কাছে মনে হয় যে ঠিক হয়ে যাবে, কারণ সৌম্য সরকার ওয়ান্স হি গোজ বিগ, এবং সৌম্য সরকার যেদিন বিগ যাবেন বাংলাদেশ ওই দিন ম্যাচ জিতবে, এই ব্যাপারে আসলে কোনো সন্দেহের জায়গা নাই। तेरे जाने का गम और ना आने का गम, फिर जमाने का गम क्या करें। राह देखे नजर रात भर जाग कर, पर तेरी तो खबर न मिले। बहुत आई गई यादें, मगर इस बार तुम ही आना। इरादे फिर से जाने